स्थिरस्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः। ఇవి శ్లోకాలు రెండు. స్థిరః స్థిరమైన వాడు, స్థాణుః అంటే నిశ్చలంగా ఉండేవాడు, ప్రభుః ప్రభువు, భీమః భయంకరుడు, ప్రవరః మహాశ్రేష్ఠుడు, వరదః వరాలను ఇచ్చేవాడు, వరః ఉత్కృష్టుడు, సర్వాత్మ అందరి ఆత్మలలో తానే అయినవాడు, సర్వవిఖ్యాతః అందరికంటే సుప్రసిద్ధుడు, సర్వః అన్నింటిలో తానే ఉండేవాడు, సర్వకరః అన్నీ తానే చేసేవాడు, భవః సంసారస్వరూపుడు, జటి జడలు గలవాడు, చర్మి చర్మము గలవాడు. చర్మం అనే మాటకు అర్థమైందంటే శరీర అన్నింటిపై వ్యాపించినది, అంటే ఈ ప్రపంచం యొక్క పై భాగమంతా వ్యాపించినవాడు. శిఖండి శిఖండి అంటే శిఖలు ధరించినవాడు. సర్వాంగ ఈ ప్రపంచం యొక్క భాగాలన్నీ తానే అయినవాడు. సర్వభావన అన్ని భావాలు తానే అయినవాడు. హరశ్చ హరించేవాడు, ఈ సంసారాన్ని ఈ ప్రాణాలను ఈ మొత్తం సకల లోక లయం చేసేవాడన్నమాట. హరిణాక్ష అంటే హరిణ అంటే ఆకర్షణీయమైన అక్షములు కలవాడు, కళ్ళు కలవాడు, అంటే అందరిని ఆకర్షించే స్వభావం కలవాడు. సర్వభూతహరః ప్రాణులన్నింటినీ తనలో కలుపుకునేవాడు, హరించేవాడు. ప్రభుః సర్వసమర్థుడు. ఇవి వీటి అర్థాలు. స్థిరస్థాణుః ప్రభుర్భీమః ప్రవరో వరదో వరః సర్వాత్మా సర్వవిఖ్యాతః సర్వః సర్వకరో భవః జటీ చర్మీ శిఖండీ చ సర్వాంగః సర్వభావనః హరశ్చ హరిణాక్షశ్చ సర్వభూతహరః ప్రభుః.